你講仰來了？講你頭髮無轉了？ 無轉去。你擺拍間屋睡到無？ 當然沒啦。 有間屋。 當然講。 𠊎爸緊衝緊衝哦，爸。𠊎爸緊衝緊衝哦，大氣。 這個老阿姐啊，這個無多想。 哎呀，還有哪好痛？ 老阿姨呢？老阿姨知老阿無？ 根本就撇晒身體年紀大條啊！你正日恁難過佢講，佢到二日係有過，係有過到二日都用，係二日有過有過个樣。哎，𠊎頭那胖个咧。 Yang penting自家老啊，話老啊，你知老啊無？ 就算𠊎打電分佢，還係有佢恁好樣。 哦，哎呀，有食無？食到無？ 食毋落啊，食到傷我个肺，恁難食。 哎，𠊎兜像个像个老樣啊。 你就會會食，會會啦。 愛買biasa个樣个，來開開刀咩？ 當我肺很難，當透氣毋出啊，大氣啊。 會用樣樣，用个幫个oxygen咯。 真正啦，用个幫氣幫氣啦，無時佢就無，該氣就緊咩緊咩，反正。 你老太有呢哈？ 有。 哦，有人問，每到買自家買放電池來，摩托裡个。Yang penting自家，人家講咩哦，你有恁樣个隨時自家ikhlasin aja，yang penting自家doa yang terbaik。Yang penting生之時自家就愛自家做到穩健，係無啦？ 哎，該個人生个東西。 自家makanya𠊎下下講，自家做一隻師傅，atau做一隻anak樣咧，自家yang penting自家就愛喊聲，自家做到穩健，有日機會分天地，自家就毋會講叫，毋會講有家調，毋會講有penghapusan，毋會有麼个聲勢啦。 𠊎還恁多無做到分佢啊，還緊忙。 Makanya，自家做生意，自家做到分佢啊。像𠊎從前老過身啊，𠊎婆過身，𠊎係做到分佢啊。Jadi機會講死了，𠊎都毋會講有家調到啊。 𠊎先忙有做到分佢啊。 Makanya你先想一下了。 哎呀。 生之時自家做到分佢，有日佢會死，自家都毋會家調啊。自家毋會講討公樣咯。 啊，等𠊎老妹出門接𠊎小時，先。 該也愛費用出門接个。樹下吊水了，jangan undang saya lagi了。你樹啊，你真真个算有咯，轉動請你來。算有咯，轉動請你來啊。像𠊎个上兩禮拜你都老轉動，係來發个轉動樣个啦，但是咯，你都吂幾多錢个人啊，請你來啊。 都好。等𠊎請你上來講到你毋會，你無用處啊，上來啊。 哎，請你叫。 Ya, Kuibong ada pulang dia. 𠊎打電話了，𠊎了毋會接。 事實係，事實係你兩轉過錯啦，你兩个過去。 𠊎早𠊎甲你聽講，𠊎轉帶到去。 看意思講，看有麼人，看到到看你朋友過好無？ 你講看哦，根本也看哦，你用看哦，用哎呀，愛笑。 毋會啦，毋會到煩佢，煩就煩毋來樣子。 但時間到了啊，就開始了嘛。 Makanya做得分佢，你想你在係嘛，也靠你嘛。你裡面啊。 好吧，哎，分紅包你啊，上來，上來紅包就。 啊，分佢嘴摸，係，係啊，係，分佢嘴摸啊。有有有有，𠊎會分你，每步都，分你个算點到。 每步都鐳，每步都鐳，每步都鐳个。 有有有紅包，有紅包上來。Langsung到啊，langsung gift啊。可以。 啊，鐳咪錢猛，抽獎， 啊，上啊。無𠊎分佢，𠊎講𠊎分佢，分佢啊，無分佢哦。 對好，對好。 鐳面，鐳面夠眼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 。 𠊎去發揮，啊，發揮發來，𠊎去發揮。 你正經點點。 鐳面夠眼，鐳面夠眼。𠊎建議，𠊎建議你有個，有這。𠊎建議有個這人啊，你建議你這位，這位你用看啊。 毋係，係个無，我養係个無。佢係頭一分个。 你小禮，點解人同你小禮，但係手好好。 一擺啊，我一隻都毋得。 算有了你，分你了呐。 真有金包个樣啊。 𠊎無惹你，你嘛對𠊎騙百萬你去啊，做飯分人叫眼啊你。 你真都無。 無買个。 騙做你講gadis-gadis mati lo，𠊎知知你janda，看你無先看出你janda嘛。騙做你講會知咧。 我還去做。 毋係gadis。 你還在古晉啊，你啊，分𠊎啊，你感冒啊，你行，𠊎就分你啊。 一空一了喲。 啊，你敢記呀啦？嘛分𠊎，無𠊎去了，𠊎紅包𠊎就包了分你啊。你問講啊？啊？ 一空一。 係咪啊？ 一空一個別了。 一空一。 這個有apartemen，一空一個別，面前个有apartemen啊。 你lokasi你基本𠊎小組，𠊎喊到𠊎搭Grab去。 哎，對啊，所以啊，所以啊，所以你都見人了，你見你幫佢別摸呀，佢別摸來幫你。 哦，𠊎尿佢把你𠊎尖啊，𠊎就轉了嘛。 毋係，幫佢別摸，無puas啦，別摸幫佢，幫佢跳佢又轉來啊。 𠊎真𠊎尿佢，𠊎包藥紅包分佢，佢大細事無相干啊，𠊎就包分你啦。啊？ 毋會啊，對啊，紅包又transfer了，毋會。 佢別摸對佢，所以講。 𠊎毋會講transfer咧，𠊎 langsung terus terang，𠊎交付分你啊，樣過好啊。 毋會啊，𠊎快个啦，所以講你知無？ 今日你所以講佢第一隻啊，叫你可能佢面啊，把手你fit。啦，你明白當心。 你講錯呢。 哦，iya。 係無啦？ 哦，應該你，應該你，該咁。 該咪咩啦？佢會講你，你，佢是等會佢出鏡，你看佢面啊。 𠊎照顧人啊，lokasi書還無給你買的，在哪位？ 我咪都講，我無錢無啊，我要快啦。 你才有推，你才有推，推要對客家包嘛，感覺你不平。 你破啊！ 我以為不平。 你啊，lokasi啊，你看啊。客家包，做麼个人家去了解？你講係咪教佢係麼个？ 係啦，該都無做中，你講呢啲。老公無鐳呢，對仔，我你去講个，老公無鐳呢，對仔，你聽無？叫你去講。 無，佢講佢老公了，吂有30日就佢來到，分佢帶吧。 你講，你聽，你聽，你聽識無？ 當場來，你再問。 咩數量？ 分門夾一樣。 你這聽識佢講个話，𠊎跟你解釋啦，該佢都alasan个話啊，佢老公無鐳啊，咧。分佢對仔話，你相信你問佢無？就把佢alasan，佢用alasan，意思吂30日个老公會自己發啊。 佢無被佢搶老鼠啊？啊，你看佢青青啊？ 毋對，講毋係。 藍藍青青，藍藍。 咩啊？ 藍藍个袂青啦，藍藍。 你个弟弟啊啦？你个弟弟啊啦？ 該弟弟係藍藍啊，會變青青？ 啊，青青啊。 你聽我青藍啊，該藍啊。 啊，藍个，藍个， 該藍，藍个。藍你講青，你想要考你。呀，嘛說你，你們搞个藍你講青。 我無相關係啊，我無相關係啊。 這樣，𠊎你講我來話，還講𠊎拗啊，𠊎講个藍吧，你青。無，該色个biasa个講啥啦，該青个講到藍，該藍个講到青啊， 對無？Makanya kan你講好來，你莫恁个了。 Jadi所以kalau你愛人愛你講愛聽啊，所以𠊎紅包去食啊。 毋會。 佢渣渣个小李就愛你，你咪講毋會。 𠊎所以佢講話，佢吂有30日，老公請佢幫我，佢毋會幫我。 佢alasan話，所以吼，該佢也毋會聽識，佢老公無鐳个話咧。分佢對走啊。 Depan Facebook ni, depan Facebook. 佢也毋會聽識真真呢。哎喲， 係，佢這真正个人幫係看見面，係嘛？ 係，條子大幫个妹仔啊，妹仔分別人講啥啦，講聽好。你也莫播手機，你真正講你敢頂一條歌，咪敢个人啊？ 我係𠊎係會無本事啊，佢無因為𠊎恁愁。 Makanya你吂好來，像你樣吂好來啊，吂好尋佢啊。 Berarti mungkin愛扎扎，八八个那，八八說个那樣曉尋佢啦。 係啦，佢打人打起來咧。Ya, kita berpesona oleh wa. Eh, ini kalau lan ngo, ini lo lan ngo. Eh，你無分𠊎上樣？ 𠊎廢啦，你今日。 你這了，你小高，你小高，咩？佢小高啊，上樣對客家包啊，佢話今日佢廢。 你這邊你說下个你會講𠊎道歉嘛？ 哦，係，著，你个上樣道歉你好好。 年初一來。 Tapi說下分𠊎滿點，滿分你都係个無？ 你買幾多買？恁衰過个。 因為gara-gara dia叫佢無阿爸無阿姆了啊，愛喊𠊎寄鐳分佢，𠊎又無寄啊。 𠊎無寄會買佢啦，無寄都，無寄會買佢啦。 意思𠊎無寄分𠊎，轉手佢講壞𠊎啊，轉手佢罵𠊎啊。 哦，係。 Jadi，𠊎喊𠊎無騙你啊，你係講會交代𠊎，𠊎條路好咧，你毋使要𠊎做game啊，𠊎無騙你，你來來去啦，𠊎跟你講。 Kalau yang si isi, soalnya你咪可以道歉嘛，soalnya。 毋該道歉，𠊎無啥 哦，你講你分你罵到連甜，你說你當啥講啊？你罵佢一個沒啥啦嘛該。 哦，分你啥嘛，佢樣係，佢啊，感情用費了講壞𠊎哦。 放狗講到啦吼。 啊，你先來喊佢莫聽个電子人啊，你啊，別个頭家說，你佢喊你聽話啊，這個跌到𠊎笑到嘅。 佢mungkin佢話到有搏到。 吂知佢到該去講。 佢个毋對，佢个都有報，佢咪罵你了，吂知啦。 其實一個電子費係阿爸个，你無聽到啊？你講啊， 佢改啊，佢看有改嘛，吂知想說改啊，你嘛，佢个改，佢个改。你也想說改。 係啊，係啊，你搞到較賣啊，你搞到較打屁球啊，你吂點頭眼睛轉你去啊。 富力對，打屁球搞富力啊，富力啊，富力啊，富力搞打屁球啊。 打屁球，該打屁球，還个貓，你點頭眼睛去南路啊，我都毋會啊。 佢打屁球，𠊎講你輸下富力啊，輸下富力啊，富力啊，輸下富力嘛。 你恁多人點頭去啊，你打屁球啊，恁多人點頭眼睛啊。 係。 你條打屁球咧，𠊎同你講咧，佢係無Facebook，你無錢咧，佢就無退哦，你到誒。 係。你聽到無，蘇下，教你好講嘴呢你啊。 講嘴呢。 蘇下啲啊，蘇下啲个人係教你順啊，啲啊，下肩包。蘇下个人係教你順啊，啲啊，老虎好做馬去啊，老虎好做馬去啊。 著著著，jadi意思你這manusia个意思啊，講真啊。 毋係佢教毋真，佢教真，因為佢啊，這佢比較真啊，這有個真啊，完全个妖精个頭啊。 哦，鬼靈精咯。 啊，佢比較狐狸精个頭啊，這佢較恐怖啊，佢都。 哦，你意思老公無一定對嘴吧？哦，係 講真啊，講真啊。 係你交到个，係你交到个無鐳，這一定你該想欲掃把，你哪裡都無。 該佢乜講得真啊，佢老公會對仔哇，佢乜才會乜講你了啊。Tapi仰人有bahagia像樣？ 啊？ 仰人有bahagia？ 你講你喊𠊎教書，還樣呢？𠊎無騙你，𠊎想1000年過下个無，我去找。 你教佢你也無bahagia，佢也無bahagia，這個都無bahagia。 你看佢食到个每日个仔講佢，講佢笑哦啦啦个，tapi佢都食到暗日就食到講啊，我你有良心。 該真正个，交我老公真以為食到爛食哦，食到變爛食，水爛食，食到。 無，書下佢無用食書。 你先愛講啊，對，有鐳無鐳，𠊎過來買。 𠊎个手呢，每步也愛講你好。 你講masalah有鐳無鐳，交來當買東西，因為你隻嘴人家食到講，𠊎根本就食苦海啦， Namanya，怎樣哎？Namanya家庭个東西哦，自家乜，自家做啊做乜會有咯，係無啦吼？ 無，佢真正會食咯，還个無，佢落地了，佢辦了，佢敢買叫食鼠標來食啊，你睇唔睇？ 辦使个，使落買个。 呀嘛，使落買。 今日使落買，買食鼠頓來食，你个怎樣講啊？ 啊，佢無，佢買KFC，佢買一袋啊，你睇唔睇？ 我第一個天時無食到个哇。 無，pizza，本人愛看佢買，四盒。 啊，四盒佢買pizza。佢今生佢小禮佢買糖。 但是有講，𠊎無騙你，你交到佢，人本錢無閒閒了，tapi食毋完，我跟你。 Tapi仰个錢又恁濟用个吼，還未食用了。 無咯，恁濟用啊。到幾百年，有幾百種。 恁濟用个。 乜𠊎bingung年，你到尾食KFC食一袋啊，要不然食个。 你要破啊！ 哎呀。 以前我食車。 你想得，你禮拜，你仰个，就先禮拜个，有想得，你一擺出分人看，你就先禮拜嘛。 咩？你講，無你講，食啊，本錢是有手啊。 就先禮拜，還分人看，直接擺分人看呢。 有，毋曉啊，𠊎先問細佬，無用講話啊。 哎，你是班的，還个包。 講話，講，直接擺落。 咩，無講人家細佬，个人家受氣咯，𠊎先阿貓哦。 該陣啲阿嫂娘講个嘛，你擺出來。阿嫂娘講啊。 咩，無講細佬了。 該隻細話是一講台灣，該KFC該咩細佬咩呐？ 你相信你咩？𠊎嘛係KFC呐，人講。 𠊎知啊，該嫂娘講啊，𠊎相信嫂娘相信係啥，該係自己練好啊。 本日見人來看啊，細粒都啥地方啦，𠊎食KFC啊，一袋啊，嚇到還。 啊，一堂啊，小行一堂哦，一堂哦。 你啊，啥愛想啊？講嘴係甜頭啊。 你可能小行佢就會想哦。 哦，剛剛朋友。 你想來到哪？ 剛剛朋友，剛剛朋友。 你想來到哪？來到毋係你啊？你把當下那擺場个買是啥買？ 所以那個是aku naik。 𠊎那是買擺場啊，是啥物人來捧啊？ Nelson Butiti udah。 無，𠊎甲私下搞笑，𠊎毋識聽佢識一台話个。 哦，係，𠊎這無講壞佢啊。其實你恁樣講，佢个無先吹過，其實無也無愛恁樣講佢。 你啊，你無吹過𠊎啊，你啊。 𠊎吹過你啊，你𠊎吹過你啊。無也無愛路邊坐，有也有愛金銀寶，無拍殺佢，無補自己个吹過。 毋係，根本一點𠊎毋會講壞私下哦，馬上講你識聽，識識。 無，無，該頭家嘛，你講壞佢，該頭家嘛。係哦，係哦， 道歉嘛。 年初一。 我收下𠊎个嘢道歉啊。 年初一。 𠊎个嘢道歉了，收下了。 年初一啊。 哦，年初一啊。昨日个佢道歉啊，昨日个佢道歉，明日个佢道。 年初一𠊎愛去討紅包啊𠊎。 你會無親戚个時候，你Kalimantan？ 無了，無辦法親戚了。 無熟了，你个無了。 有。 我你屋下無人了。 𠊎屋有人，就阿哥，佢結婚。 有啊，下肩包。係个，𠊎跟你講，你講到書下，這一天都沒有用了啊，因為這應該這感動人這沒有啊，𠊎跟你講。 你會知呢？ 係話𠊎知道啊，因為佢用佢叫啊，一無來見，𠊎會一個曉能尿了快了。 𠊎用知，𠊎用知，你就都毋敢講，該不佢忙。 喲，𠊎係毋會用計哦，𠊎係恁舒服咯，𠊎毋會慢到咯，講好咧，你說你。 𠊎毋會。你啊，今晡日𠊎 去。你想你毋會講好人哦。 今晡日𠊎都毋會得罪。今晡日𠊎毋會得罪書下，今晡日無愛恁樣講。 哦，今晡日無愛啊？ 係啊，這個只會想佢啊，無急這事嘛。 都還有想要想，想來想去會發火。 無變啊，無也無愛啊，無人樣啊，無人曉講佢啊。 這樣啊，無也無愛，人像恁衰過都好个無？無應該講， 衰過啦。莫做老妹，做妹子，莫做老妹，做妹子。 做妹子啊，莫做老妹哦，你做你老妹，𠊎罵死你本事種出你啊。Ada, udah aku hitung semua. 36。你話你係毋好講愛做你老妹，你妹啊，隨便話。𠊎罵你本事用你啊。 係。 哦，意思毋好做𠊎妹啊。 係。做你妹子啊。 做你啊，做妹啊。 你都想愛到買東西啊，想愛做邋遢个呢。𠊎咧無請人上話，毋係非常話，無這太啊呀。𠊎咧最多兩三年了，無多了咧。 佢本書啊，佢本書還寫到啊。 拍个你毋愛搏你啊，拍。你無規矩啊，喊你無爽愛爽啊，愛搏你啊。毋會sadar咧。當然，𠊎本來想無想了，sadar了，無吵下个無。 吵，上面買麼个？ 你上个有買不用講啊， 上擺个 做麼得紅包哦？ 啊，恁樣上呢，都無粒个啊，等下粒个。等下有粒啊，粒有啊。你想个係剛剛輸下紅包已經打電話呀？ 哎，你有鐳無問佢啊？會考出啊？你阿媽講到你太有過啊，講到你當愛無人个東西啊，分你做，輸啊，分你做个無？ 無bundut，bundut，無，bundut aja。係ngaku。 太有過啊。 係ngaku講啊。 太有，無講bundut啊。 係啊，做阿妹啊，講啊， 𠊎爸爸yang rajin gendong anak。 無，你無，咩說話你無呀，bundut係無搞，bundut係太有過啊，講真真个哦。 你做bundut个，係做事，毋會恁難食啊，該你食不頭水。 Bisa ngai tahun 51 tahun so. 無有。 無啊，bundut你太有過啊。該做若妹，該分人拉忒啊，好搞个。你講客家話還做得啊，你做客家話个妹啊。 𠊎請問你啊，kalau客家，kalau蘇下寫兩句一條吂个，問題真過百姓你都愛看啊。 Tapi係𠊎妹啊， 你強个吼，都未去 係𠊎妹啊。所以你相信咯，像你像𠊎樣个隔壁隔壁番婆，你像个番婆咧，𠊎毋識喎，見面𠊎毋記得樣般咯。𠊎毋識看人个番婆个面喎。Paling你有个老公，个老公發。 下背𠊎面頭前看，樣个𠊎毋會看到，𠊎目珠瞎个，你有樣啊，對吧？ 係啦。自家咧，自家無想，無想个。 你想到𠊎，你會出手行人過想到𠊎啊？ 哎喲，像𠊎个嫂娘，你想到嫂行，我變真真个。像𠊎廣東你無搞啊，嫂啊，你係廣東你正版你變強个啦。 毋知係頭路人無个啊？ 只我佢emang係幫菜人。 係咩？ 剛開始个，係佢頭方人呢。 佢大兵會恁猛啊？ 啊，佢搞美術搞幾多十年个人了。 哦。 特別佢驚老婆个人。 一樣个啊。 𠊎又毋會驚老婆，𠊎毋會驚老婆个。你𠊎老婆个全部，𠊎咪講，𠊎一個走講話啊。定係驚做毋會講，講話了。 係驚老做人無驚老婆。 像廣東係驚老婆啊，像佢廣東，你看佢阿弟咧，搞TikTok、搞Facebook咧，驚老婆全部全部搞吧。Orang belanja kadang pakai legging, pet put put, mau nggak mau dilirik hakim, waduh, 你這樣欸。𠊎毋敢啊，𠊎毋敢看啊，所以你相信我啊，所以。因為𠊎做隻啊，𠊎做隻hakim个人，你自家要jujur啊，你bijaksana，意思講莫做錯處啊，做錯處自家名聲壞啊啦。 係咯。 你相信無啦？像𠊎你歇恁久了。 無可能。 你說欸，像你相信無？像𠊎你歇恁久，你看隔壁間真多人了，意思講佢有老婆有老公个人，𠊎吂識來看佢老婆个面啊，𠊎像你會尿个路，你把你个老公講，毋敢眼个老婆啊，你相信無啊？ 毋相信。 但係𠊎有etika个人啊，意思自家毋好恁這樣啊，自家看佢老婆自家這樣个話。係嘛？𠊎毋識咯，𠊎毋識𠊎隔壁个老婆个面，哦，樣般𠊎毋識，tapi佢老公𠊎識，啊，佢老婆𠊎毋識，毋識看過佢老婆个面，毋敢看，著。 係咯，𠊎毋相信。 𠊎會出屋咧，𠊎會行啊出咧，𠊎也毋會望你望該啊，毋會望，𠊎langsung走啊。自家無眼啊，驚會買哦，驚會自家這樣咧，自家眼生變生个啦，無搞啊。Itu berapa, itu main api啊。 老婆這個目珠一下望𠊎樣，得下去無得𠊎敢看見面來去無？ 自家無望人老婆，望人老婆都買。 無啊。當這樣啊。像樣啊，佢見到望𠊎樣，𠊎無咩望你啊，𠊎無咩敢望你啊。 係啦。像你敢無老婆啊？毋會做麼，像你無老婆，tapi無望人个老婆，輸下个咩人个老婆。𠊎意思你講人个老婆啊。 無，像係講，毋係再分人當利用，但是講無買看見面下去無？ 有嗎啦？唐金啊。 對，毋係再用分人家當利用，自家無買敢看見面。 哦，係，你係你selera，講我selera。 哦。 我selera也。 見面啦，自家無買敢啊。 Selera，無selera。 因為自家也看見了，你看見自家上面咯，你該這樣啊。 哦，哎，佢pede，pede啊，佢驚啊，佢驚啊，嫂娘驚樣啊，驚先想你講嫂娘人你樣啊。 啊。毋係講買，本日咱這幾個愛人佢會認識，會認到叫啊，你看嘛，你上面你嘛，還講。 沒錯了，這樣這樣啊。 Masih mau ampe na, ka cuma搞笑na。 搞笑你無menjatuhkan nama baik啊。搞笑是menjatuhkan nama orang啊，用我說話你嘛。 Kami minta maaf啊，mau。 你該道歉咯，你搞笑menjatuhkan嫂娘个名聲啊，用个那樣。這個搞笑好啊，無menjatuhkan人名聲哇。 係咯。 Minta maaf。 咁咪咩啦，你，咁咪咩啦，你講今日咯，你啊，你老叫啊，跟你咩發个名聲啊？哎，忙嫂娘啊，這，就用講今日你嫂娘。你講你咩？ 像你樣講話。 講𠊎講佢食KFC一大位，無愛搞笑。 毋係，講佢意思講你講佢，然後你啊，然後叫佢講啊，你講佢啊。 無，𠊎無用講過个。 有。 Nanti 說講。 啊，kalau有，𠊎 minta maaf了，udah。 哦，這個forward講到。Forward, forward, forward。 哦，berarti forward啊。 Forward。一片，老打球樣个，人家做話，一片，你一片，你一，佢一話，一片。Tapi像說話，有時恁多人，恁多男子。該你做錯，佢做錯，該乜這個錯啊，用乜minta maaf？你講佢，佢講你啊。 哦，係啊。 像說話，用感覺係恁樣个，像你兜男子，男子呢，佢belum lipan个啊，意思不落後lipan个，無搞比賽咯。 該main啊，該Sandra也敢記得有个，你敢想哦？ 嘿，佢因為佢著衫褲著恁sexy，恁樣咪恁montok樣咧。 呀，係講，該等有基本个咧，𠊎講書下分𠊎屌，你當下去吞書下啊，無理由个。 哦，樣樣。係有做啊？ 無啊。 哇，佢有老公，佢也有老婆个人啊，像你講，啊，佢有老婆个人啊。 無，佢 出來，出來。 𠊎講書下分𠊎屌个啫。 書下後面，後面係無下，佢係話，佢後面，後面，佢面恁後面。後面，後面，後面。你jaringan banyak ha. 你jaringan sesan liam banyak. Memang後面啦，係得。 係吧，後面。 係會後，memang面後，係會後。 你講會banyak啦， 後面啦，打。 你個單位知個咪？ 𠊎講啊，有人後面啊，有人後面後面啊，tapi該東西毋會曉啊，你聽識無？ 哦，係，著。 啊，有人就話樣係，有人見人毋會曉面啊，tapi該東西就真曉啊。你話樣係你有無？ 著，著。有，麼个人都有。麼个人都有。 同gendut个，係gendut个面就毋會曉，係gendut个心就真曉啊，該個。該東西真曉。 哦，你講， 曉得呢？ 你講著，你講著，你講著。其實你知無？其實這裡帶出來，佢講佢惹你个老婆，你相信無啦？Gendut啊，佢單儕講出來，惹你个老婆，佢來講出來啊。 有影。 你問佢啊，還講話，你咪聽，𠊎還無講話，會識變過呢。 有影，我講gendut。 啊，你毋記講嘛，其實這裡帶，佢單儕這裡帶，出來係講這个，跟這裡帶public，jadi恁多人知，jadi𠊎講會到嘛，tapi講pribadi𠊎都毋會講。佢單儕講啊。意思有人个老婆湊佢幫骨，佢見到个，佢該幫骨樣啦，tapi人个老婆啊。 𠊎知道gendut，這係會識幫人个老婆呢。 該佢該單儕講你，你問佢啊，你問佢啊，還gendut，你識樣講gendut。𠊎講話你會聽，𠊎識騙過，kalau無就無，有就有啊。 Air hangat. 你聽𠊎講係ngarang啊，gendut，該你單儕講你會。該你這毋正啊，gendut，該你咪係講你往擺啊，你講你往擺了，你往擺，你還無講過我了，你講你識个見到个係幫人个老婆，該人老婆幫過來，你咪講你啊。 Tapi你無識講。阿金寶喂，喂。有人个老婆都就同𠊎幫，都就tapi𠊎，阿金寶，你毋會。 係啊。啊，咪知了，你gendut愛哇？你gendut係愛哇？ 講毋會啦，該害到你，𠊎講毋會啦，𠊎講無用。 Aku yang ngarang, biar，啊，佢講佢ngarang我了啊，佢當時講，會跟你講，𠊎知你ngarang啊，𠊎會知啦。叫佢裝啊，會叫有道理佢講啊。 𠊎無話gendut，無个騙你。 佢講佢ngarang，無佢小李了，佢毋敢坐啊，佢小李了，你去背。佢講會會以為騙人个佢，佢gendut恁像ngarang个人啊。你還你有別人个老婆，別人个老婆，跟𠊎兜生五個啊，講个名，𠊎講，其他家幾多？ 該佢單儕講你會啊。 Tapi別人个老婆佢講恁有頭啊，係無？ 𠊎知佢講你，𠊎有頭無頭，𠊎攏知个，該佢仰講啊？Ada bini orang, ada bini orang masuk kamar goda ngai tapi 無挷。也好，你講有挷，你講無挷。有人老婆跟老公都跟啊，還沒朋友沒？佢咪錯了啊。 係用分个老婆，拿吞了，還給包，慢慢吞。 Kan你吐啊，你當時吐啊，騙你嘛，佢咪講，ada bini orang masuk kamar，還無呢，ada，咪，nggak ada kita tapi 無挷佢講，該佢有日佢講有挷咧，佢講無挷，mungkin佢笑你，該有日佢講有啊，你講無了啊。曉無啊，你老婆佢見到佢無挷啊，曉無啊，滾到來這裡啊，曉，滾到來用看曉無挷啊。 我kalau滾到來用看，佢打巴仙分佢掉啊，還可以做啊。 哦，沒錯了，有落腦無，該佢有日佢講你話，你佢講無了啊。 係𠊎都為無人該有下个貓，因為𠊎 哦，係。 對啦，你講你有。 你無問啊，那滾到跟你講你，你講你話，跟當然聽話，你又騙，長輩話。 你買啥小樓上還為無講話哈？講啊話。 難啲啊，該啥情商哎？啥你情商無？跟你情商哎？ 無講話上係白滾啊。 跟你講哎。 哎。你有啥？ 跟你講哎，還啥？ 對吧？你等我笑笑，又無講話。 啊，你也是真的。 啊。 無想，你都講無，毋係分你想，分你想，都想愛做阿老。想做人真正等人鬧了啊。無分佢想，講自家爽爽哦，分佢想，又想愛做阿老啊，有沒搞？說啊，走了。 說啊，走了。 在下呀，都沒退。叫行頭啊，坐下，叫嘛跟人家傾閒。哦，有人來，哎，bagi informasi哇，naik福哥mau。 毋愛聽，毋愛聽，毋愛聽， mau tahu informasi kan kamu福哥。 毋愛聽，毋愛聽，毋愛聽informasi。𠊎毋愛聽informasi。 老虎遮住。 係吧？毋係bagikan informasi，𠊎毋愛聽。 你識講？ 𠊎毋識，毋識。𠊎毋愛聽informasi，𠊎都毋愛知來，為你無來講，𠊎毋愛。食忒鹹，食忒飽。愛你，𠊎還愛你，𠊎等下你𠊎腳尖，無來你對講嘴尾。哦，還有無？ 錯誒。蘇愛佢古井个做樣誒，做个機場，做个渡橋誒。 你切做渡橋个了，𠊎還佢無做，𠊎當當騙人个，佢都毋會聽。 哎，你咪，你有時咪全部去做過海了，全部過海了。 渡橋都，該都騙人啊！ 嘿， 渡橋都，該都騙人。 恁樣害人曉人，該不管你毋會相信啦。 恁樣啊，你哪識，毋識就電視機有人講。 嘿。 那自家做來，你很無錢，無講个。 哎。 渡橋啊，你錢啊都無啊。 哎，哎，著。 你看𠊎行錢个無？ 哎，做每個人。𠊎姆，𠊎這吂出做事了，𠊎姆講話𠊎講啊，你出去做工啊，你用，你做代工錢，你用本事都食毋少个，tapi你渡橋恁多你都少啊，你別講啊著咯。係無啦？你食到，看你瘦無，係食食毋瘦啊。你話一隻月做四條到三條，你還食瘦？ 真正，都教个吊雞啊，最聰明个做啊。 你講吊雞還過肥咯。Tapi自家你講細錢啊吼，你自家講細錢啊，會恁牙，還有人來吊雞你知啦，該雞嘛都分人用，連垃圾都還來吊佢你知啦，自家想來想分化，𠊎免分化。 這吊雞个人，佢都會死个，人都會恁樣來看啊。 哈，你知佢會有病無病，都你會知無用个啦。 毋係講吊雞，我再講講了，別厝本來吊个，還想來啊，你還強，你會吐無？ 你自家講細錢啦，講到啊，哈，你都會，你講个聽好，但頭你咪講，𠊎 selalu berbagi informasi yang baik，意思講了好个道理。無啦，你係自家腦屎想一下嘛啦，該雞嘛，你來吊，該恁多人用个東西，你吊佢會搬鐳，你撿个好買事故，無啦。過來恁樣啊。 佢都啥責任，佢都啥會賺啊，你開門分佢落講，你聽下講。 這樣話吼，所以講，你自家用腦屎想一下就好啊。無啦。 Kak, kakak udah tidur kah? Nanti mereka pulang kamu buka pintu ya. Iya. Takut aku tidur ya. Oke. Ah. Kunci pintunya? Udah kunci semua. Jadi belakang itu pun aku kunci, takut pencuri masuk, jangan. 所以講， 阿媽無錯，還傻笑嘅，每個拆掉落來這個東西。 哎喲。 𠊎金無貨，該𠊎就會無賺咯，兩個點鐘頭該無賺啊。 嘿，佢賺佢會打電呢。 係嘛？該𠊎喊个工人無睡無睡，有時睡个頭家賺人啲啊，𠊎意思行唔通啊。 哎。 啊，分到了。 有幾分哦，有幾分，有幾頓，有幾頓。 𠊎毋會開AC啊，開AC啊，無信號無聲，兩樣恁樣樣。 𠊎毋講你知啊，𠊎差不多毋講你知啊，樣恁話，會接个水吧，走啊啦。 你看下皮了，你恁本來開門，還笑人。 這个無線水會接下來。敢敢師傅。 哎，一條雞人，該都無用个人啊，還个無？ 毋係，自家都腦屎想啊，自家你也毋會講挨啥啦，你都會聽下聽下，也無講挨啥。自家腦屎想个啊，該恁多人掉，恁多人用个東西啊，自家又會搬落去啊，自家好買事故啊，有用都會定病無樣啊，算來腦屎用來用無啊。 𠊎在屋企啊，在停車老師啊，隔了佢都死了，還个無？ 哎。哎。毋係車咯，毋係自家用，自家想个，該腦屎也危險用啦，算了。該腦屎也危險用啦，莫講啊。 Bila mau lebih jelas tentang Suha, yo, kerja punya bos, saya satu bos, Suha, oke. 意思係咪？ Oke, mau nyentuh, oke. Halo? 哎。你這个意思係麼个？土个了，了，按腦殼就出來啊。 意思啊，你愛多知啊，Suha个樣个啊，Suha，等等Suha个上司啊，佢做个上司了啊，佢頭家了啊，佢都知手佢講啊。聽識無？ 哦，𠊎毋係講你聽啊，該賭繳个生意該都騙人个啊，啊，來來做。 佢係你愛知。佢講啊，佢講出去知是啊，Suha做个上司，佢頭家都從佢講出去知佢知啊。 哦，𠊎毋會，𠊎毋會知，意思𠊎毋會當過，𠊎毋會一個占卜，佢都晒頭路。𠊎講該賭繳个生意。滾到滾到都會傷啊啦。 會傷會做麼个？佢傷係講吊雞个呢？佢傷係講到吊雞个話。𠊎對你識到講，你咪講你吊雞，你咪應對嘛，你傷係嘛咪？啊，對嘞。 知道。你麼人terima無？分你講著過，你想罵無？ 知道啊，你知道啊。 哦，麼人罵乜罵了。 毋敢。哎，他幹嘛愛猜？ 沒錯咯，上來上啊，大家知，今日下位又有講話啊。 但係又沒該下个。有無事？ 你毋會錯嘛？你 很多咧，妖怪人啊，大家真無用。𠊎駁佢咧，全世界人妖怪啊，你分鬼馬車到，你無意个，𠊎駁佢這種。 恁多个，恁多樣个呢，知道恁多个。 佢講termasuk kentut這妖怪，𠊎駁kentut車到。 哎，往擺佢識cerita，往擺啊。 無養過是有啊，有老婆是毋是咯？ 哦，你鬼車到咯，阿三你好屌。 有老婆無搞。 無養過是咧。 妖怪啊，係妖怪人本來知道，但係最鬧个係佢，老實講。 照佢，照佢，善良照佢，照佢。 你聽認真咧，妖怪人愛駁你都怕車到啊。 車，車是啊，哈。 哦，是啊，你較怪你無會買佢，但佢有買啊，jadi佢做事啊。 哦，係。認真。哎，你爛死變爛死哦。 你這人買較怪个，害死到佢啊。你看認真。 佢變爛死哦。 啊。 佢毋會做哦。 鬧你搶啊，等於鬧你錢啊。 死到上天堂，你係分人打死，死上天堂，你 𠊎分人打死，𠊎一定上天堂，因為𠊎袂啦，佢哋打啦。 哎，你老行頭用个呀。 講佢聽下錢包。 哎，所以講咧，行頭講道理，講道理咧，係講你對我來毋對嘛，來打死佢咧，佢都上天堂个人啊。Hello，hello。 講𠊎打得上天堂，因為𠊎這，𠊎大。 你sendiri，無，佢無講壞佢哦，講到哈。講到哈，你無講壞佢哦。 這bukti阿妹啊，你看𠊎尋過，這bukti阿妹啊，就無啊。你無得講，這bukti。 啊，你垃圾个上車啊，來做。妖怪你係垃圾啊， 你看𠊎有尋過啊，然後你看到𠊎有尋一隻怪在掉，你讓𠊎，你可以影相落去了啊，袂巴啊。恁電子个，kalau你知道你還要講落去个，𠊎毋會買。 Baca komen Hakim Bau. Kamu ni halu-halu dia boleh baca, kami halu-halu kuna. Ni tang kong halu dia, ni komen mungkin filter ah, ni naik ganti kata-kata ki. Baca komen Hakim Bau, baca kami baca lewat. Ni komen filter ah, sama TikTok ah. Oh, hai. Jadi King terima ki kong ni ah. Oh, ya. King terima. Kentut cewek apa? 哎，佢接下喲，佢都無買上來个人啊。 我等一下，哦，我，安雪他个嘛。 哈？ 安雪那個人，那人安雪啊。 哎，啥安雪？哦，你去投放呢？你識去？投放啊，投放个啦。𠊎識佢，識佢都幾個人咯，个Facebook識人幾個人啦。个佢个這個姐妹相你對吧？ 很多老實講，你無妖怪啊，很多你妖怪咧，𠊎毋信你，你那朋友，你相信。 先生，佢咪講了啊，叫我把佢後生識哇，交个老婆都跟毋敢哦，佢講話。 𠊎這一流來啊，這𠊎都毋識妖怪，你無人講，對毋對？ 係。 這無在日日夜下个人講妖怪个，差不多啊。毋會講買。妹仔啊，也烏白空，也毋愛掉啊，也愛喊你笑下來啊，根本你啦，把人應該妖怪，我老實問我來啊。 𠊎識了無擺了。分鬼媽媽哩，你相信啊？像𠊎該kampung往擺就鬼長。𠊎講你做麼个東西，恁樣做鬼做其事，該你會老个東西啊，講，去咁我轉kampung種菜，都你該𠊎做好得了，𠊎會賣，你自己買𠊎賣啊，講啊，講啊，你恁多打理𠊎都賣佢講。調查，分鬼馬調查，𠊎去bagi話你相信無啦，𠊎langsung bagi啊。意思可能恁無咧啊，這個可能嚴重啊。 我從到鬼，𠊎memang𠊎也係食鬼場，做麼个𠊎去bagi啊？𠊎講你莫做這生意啦，𠊎講。𠊎本來你轉一kampung了，𠊎講，佢敢叫个下，佢無？ 係啊。 𠊎本來佢也喊佢轉kampung，𠊎喊佢莫賣个。 Berarti佢terima，就𠊎已經terima，𠊎會調查。無分佢鐳到。 𠊎講咧，kamu都，該還，該樣像10個歲樣啊，還佢無，𠊎喊佢莫賣啊，𠊎喊佢轉啊。 哦，係。意思係樣樣錯个嘛。 𠊎講無意思，𠊎講，你還恁後生，尋你尋無講外來。𠊎講，𠊎分你佢啊，分佢200千啊。 還好心个，安到。 𠊎講，聽講應該多賺你，佢無計啊，真當賺个咯。 跟佢聽tersentuh，聽落喏，像這個跟佢知佢terjerumus，因為你無人講佢咧。該咩咯，你食酒食煙對吧？佢無人講佢，佢毋知啊，係講你佢該會笑。 你知菜有啊，你知菜有啊，菜拍翹个啊，拍翹个啊。 係啊。 哎喲，你，用个高步買个該種，kamu pulang aja lah, kasihan。佢問𠊎愛買無？300千。𠊎講𠊎毋愛買你，𠊎講𠊎喊你轉。 係啊。用去講哦，係無啦？意思，這個大佢，意思佢terjerumus ono ka。Jadi terjerumus這個對佢出來嘛。 𠊎講你親身條樣看啊，會有買蛇啊，講無那個你無你買，無意思啊。 係，因為老个東西嘛。 講應該這個跟佢無計啊。𠊎問个人講，佢有得分佢，佢講，哦，有得。 係。 𠊎識佢，我就責任你。 我講你會做有鐳个，可以毋怕救，樣人救，tapi救真正。 你叫問下你个錢个叫了，再過了。 佢想外面啊，想外出啊。佢笑笑你對吧？無啦，你都無母佢啊，都罵佢啊，免叫啦，免笑，叫啊。 人家咩叫你恁大，你恁樣做無意思，𠊎講，𠊎驚你電腦平，𠊎講。 係。像你， 係。莫講，就吊人，吊人用鐳買人，𠊎跟你講，你都吊過，應該背車咯，我跟你講。 你啊，你用吊人，你啊用吊，你啊，你用个師傅，你乜會驚你師傅變吊了。 係啦。這看書還个貓冷臉，應該冷臉，應該看書。 係，講明明啊。 自家做來个鐳做到尾時，吊鬼，你係電子無得啊？有買跑，最久半個點鐘，你个吊，好累。 毋係，你係曉腦思想了，你會半點鐘吊到，你係seumur hidup，你係講麼个驚啊，trauma一定要，你，𠊎吊你啊，佢一定會發病，會發病，一定會切𠊎無？也你係煩無，叫麼个煩無啦？係無啦，你會想，你啊，佢嘛本來吊你，一定會發病，感冒，會驚樣想了話，係啊，佢無搞。 先來到啥都講食酒啊，你還都講吊鬼，也係你都啥好變了的，鬼的。 你得去到吊鬼，但你就見，從今晡日你都會變了，你講。 𠊎這土土接接，𠊎教你都啥好啊？你看認真。 係。 因為个鬼嘛，你無去買佢，佢無生理，佢毋敢做。無人買。 佢會尋事做了，佢會尋事做，佢會尋事做了，無懶尸哦。 啊，你一部分个人吊鬼，佢吊到佢毋會做事啊，佢騎騎分人吊啊，有鐳啊。 係。 啊，佢就坐到ICB來，坐到Spirit來，壞人實害到佢坐到佢。 毋係，該有老婆了，一切有老婆啊，轉一條老婆啊。會真多樣个呢。 你這會教你老婆个吊鬼，你還搏人家真頭面都一隻。 今晡日个judul，搏人个嘴頭面啊。 𠊎毋會跟人鬧，因為𠊎講到錯啊，𠊎毋會跟人鬧啊。毋會講驚，你若分佢打死，𠊎都毋會驚，你講啊，死到仰天堂。 係啊。就係𠊎講你老，你𠊎講吊怪个，該還有恁多樣來講。該無，你自家講。該你講个著，你為麼个講大兵啊？該你講个著啊？ 連滾輪滾都還嗨了。 佢笑你，滾都笑你，佢坐你个腳，把佢食掉你个後生。吂過落尾佢講。 特別老實講，𠊎真正个人去教你健康个啊，講。 毋敢。 你就敢講𠊎吊怪，啊，為个屋裡牽出來个怪，為咗分𠊎吊个呢？啊，無啊，敢牽出來啊，為个怪分𠊎吊个呢啊，你牽出來啊，𠊎多半鐳个啊。有目的哦。 嘿，莫當講壞人哦，無目的哦。買个大漢你笑，買你笑吊怪，買分𠊎講到，𠊎拍你拍个無理性，無理性，你吊你怪，買後悔買。 𠊎笑買个吊你怪啊，健康。 佢後悔哦，分你講到，你叫𠊎拍你拍个，你無理性，無理性。 好了，好變了，好快了。對啊。你知道愛交老婆，交到正常个老婆來，莫吊怪莫用。 莫講。往擺白橋街，媽咪，你還記得無？往擺白橋，媽咪，你記得無啊？佢講話。 原來啥啊？尾啊，你無看到。 Kan ya, si gare, garare, gare. Sebenarnya kan大兵disenyapkan lah. Disenyapkan TikTok, cuma nggak tahu. 老婆。 真正个啦，用真正个。你都很吊怪，𠊎幫你切了啊。對頭面个日子啊，你个吊一個，𠊎有打到啊，跟个啦。吊怪啦，打得切到，再頭流弄，還幫你。 Tapi，你相信無？吊怪人係見老時候想咧，佢去毋tenang哇，意思講到咩哦？生到毋停啊，講到啦，佢呢會想啊，𠊎吊你个怪會切人無？會發泄个無？係啊，佢樣想啊，你係叫佢煩無啦？又會出鐳啊，係無啦？你想著，娘。 啊，你啊，𠊎講佢兜儕个老婆聽，係人家老公吊你怪咧，你會看佢會教阮咧，佢嘴頭不，佢嘴頭打乜打乜，像你，像你無。你兜个老婆咧，你看真真个咧，係人家老公看暗轉个，佢成日你看佢嘴頭會烏烏哦，大家侪吊你怪人。 哦，係講吊你怪，佢嘴頭烏烏啊？ 佢嘴頭摎人家打乜樣啊，摎人家電腦蒙在人樣啊，打乜打乜樣啊，係無？ 或者吊你垃圾筆咯，你講咯。過度个人咯。 你兜老婆啲看人家老公吊你怪啲，你切个啲看，你揸到來看，看个再搞到个係佢喊，或者一百巴仙吊我怪。哦。𠊎有得經驗咯，𠊎有得經驗咯，𠊎有得接觸了啊，你明𠊎知啊。 哦，熱頭熱頭，熱頭熱頭，熱頭熱頭啊。 哦，這再空啊，該係這老人家用啊，還緊包老人家，老人家醉醉啊，老人家睡目一點用醉醉目醉目啊，用个那個頭个屙尿空个對吧？ 哦，醉醉啊。啊，jadi个吊你怪个。 啊，該係吊你怪个吧？啊，認真，啊，你个老婆老婆，你接一接人老公。 Jadi啊，𠊎跟你傳話講咯。Jadi你兜啊，做這番婆，係老公會有暗暗樣轉，你係上來講講个，你老公會有暗暗轉，你啊，你接你老公个嘴頭，看佢嘴頭會用咩？會咩？會用耶耶耶。 嘴嘴樣啊，嘴嘴樣啊，佢嘴頭啊，特別用嘴嘴樣啊。 啊，用嘴嘴樣啊，你啊，啊，你都會提防了啊，愛小心了，係樣哦，係樣講啊。 啊，係係係，因為𠊎這有得selidiki，你有樣个騙个，有怪个騙。 啊，佢selidiki你kawan，jadi佢有樣个selidiki，有樣个經驗啊，selidiki你啊。你問𠊎敢做醫生，𠊎做麼个？ 哎喲，佢醫理人呢，佢醫理人呢，你咯，佢mantan醫人呢，你咯，往擺做哩樣喲，開腳分人呢喲，佢有經驗哦。 𠊎明白𠊎有經驗个人咯，因為𠊎醫理人个人咯，𠊎做个mantan，mantan dokter。 Jadi咧，講到咧，愛你兜番婆人，番婆人juga好啦，講到咯，毋會笑你兜番婆人啊吼，毋會笑你，將來笑番婆人，毋叫老婆地方啊。 哎，還有老婆地方。 你婆婆問媽咪有新个無？無佢講。 我話毋有媽咪，也毋走來媽咪。該你都亂講啊。 哎，莫講壞，莫講壞，上你行了，上你行都愛你兜好啊，有你兜也樣講壞个。 該你對毋到，該你本來無，該你追啊，追啊。 哎。 哦，你阿婆條乖，你哪个咯？ 哎，佢tersinggung，本來講tersinggung啊，佢講壞你，佢membalikan fakta。 哦。 聽無啦。 毋係無个，意思毋係樣講个，無樣講。 Senyap，senyap佢啊？你senyap佢啊？ Senyap，senyap，𠊎無無人講𠊎senyap。 哦，哎，無無啦，senyap佢啊。 𠊎講，𠊎講，對啊，你無來senyap，你做得个啦。 哎。 還係想𠊎搞嘴啊，等於本來senyap人一樣哦。 你叫啥名？ 哎，又無對啊。 你Henry Susanto咧咩？Henry Susanto啊，佢先係笑分你講到，講到不阿到，你看。佢毋terima。講哦，幾擺啦，你幾擺嘴講，berarti佢毋terima哦。分你講到啊，佢tersinggung。 哦，但是恁多tersinggung佢無。 莫講名誒，莫講你个名誒。 Ambil positif，莫掉開kan, memang nasihat yang baik, kenapa harus tersinggung？ 啊，著，betul講著誒。Betul講著誒。 哦，意思佢有老婆啊，跟个老婆聽到這到个這樣，佢無機會啊，掉開啊，還緊包。 哦，係。咁咩啦？佢咩壓到手身咯？ 哦，佢壓到，哦，恁樣。 哎，你好啊，你講咩？ 分講，愛分講，係佢無愛分講。 哦，係。 你兜分婆呀，你老公呀，為佢暗轉啊，到天光轉，一个嘴頭咧，你一定愛這樣个，敢敢這，莫驚。 係。 哎，佢你該咧，个嘴頭咧，老人家嘴嘴樣啊，老人家樣啊，睡目想啊，目珠樣嘴嘴樣啊咧，啊，个嘴頭先掉你該，然後，該你都莫分佢掉，我跟你講哦。 驚笑病哦。 驚笑病哦，你兜少番婆人愛真，萬萬愛真呀，我跟你講呀。 係。無硬硬哦。 因為咧，𠊎有知道恁樣，可能你那，𠊎跟你講，電腦space。像你切到，你番婆人家按住啊。 Space啊，space啊。 啊。係講佢毋喊你這，berarti佢100%佢就掉開，係講佢喊你這，berarti你毋好。過來个嘴頭咧，老人家電腦蒙在人樣，樣喊佢个烏黑烏黑。啊，該有樣个呀，𠊎跟你講呀。 啊，烏黑烏黑，个人嘴樣嘴嘴嘴嘴，老人家全部樣紅樣个，該意思啊。 無咧，𠊎一定𠊎講出分佢聽，𠊎吹過番婆人聽見無？ 係啦，你講个番婆分佢一道病啊，係啥苦呢？問你咧啊，佢nyaman啊，無幾多久啊，佢老婆顛倒啊。Esa malam ini你berani naik room咩？ 𠊎毋會跟人相吵，𠊎係講， 你teman食𠊎水，ada di room Jung Lim sekarang。 該無重要，𠊎毋會去啊。 哎，這個講理都好啊。這個講理好了。 啊，過來番婆人會分人掉你个，食啦，你知道下个無？ 有麼人，有麼人，可以分自家種人知。 啊，jadi分你來自人知可以無？可以个，所以地方个小心个。 啊，自家地方啦吼，無單單講內在啦吼，你也講外在多少啦吼。 係。只係講對哦，有發達，你無時間驚會分人丟，分人罵，都分人笑，你愛有發達了，愛講有吧。 你講有發達哈？ 係啦，講你有，你是講你一年有pengalaman樣个啦，你無來ngarang哦，該去會分人罵，我該無有。 無，𠊎無ngarang哦。 啊，這樣啊，這講話無ngarang可以講話，𠊎咪先樣講啊。 Jadi thằng chính nhà kawan ya, banyak fan po berselingkuh. Atau ni kan enti, ampu janji tiap dia, jadi dia waited mona kawan. Kalau ai kang, tekan satu. Cepat. 𠊎先tekan你講到，𠊎咪聽了啊，𠊎咪驚𠊎老婆分人丟你了啊。𠊎跟無經驗。 Asal有13人tekan satu，你𠊎出來講佢分人聽个。 係啊，kawan經驗啊，kawan嘛，啲學tekan satu了經驗，毋係再毋係自家老婆分人丟你，自家毋知安全丟了啊。我教个，你是經驗吧？ Asal𠊎看有人tekan嘛。愛老公啊，佢啊，愛老公愛講啊，你是經驗啊。 𠊎tekan了，𠊎tekan了。𠊎tekan你か，剛才都會check咯。 啊，有多少？ 四儕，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 你有人，你隻有人誒。你講出出，𠊎就會查个，𠊎老婆會無搞。看你講到係無？五儕，五儕。 恁樣五儕。因為𠊎有一隻經驗無下肩包。 係啊。 𠊎恁分明个人話，𠊎恁經驗。 係啊。 係，因為𠊎做醫生个人嘛，𠊎無經驗，𠊎有分做醫生。 哦，係啊，你往擺時開始做問人个人咯。六儕，六儕，六儕。六儕。你是會看你來玩都無老婆个人啊，jadi這六隻人有老婆呀，jadi該對方會驚叫老婆分人丟你啊。Jadi看你來玩个，這六隻人搞你老婆呀，該對方無搞老婆啊，佢會驚啊。就𠊎gendut都敢驚，𠊎有老婆了，該gendut有老婆。這六儕無人个地了啊。40零儕人看啊，這樣六儕人个地，𠊎那個都無養過，毋中啊，無養過啊。 Tapi就妹仔都看得佢敏感个，這樣个喏。 該妹仔个咩人个老婆？長期拜面啊，會有老婆啊，長期拜面啊，會有老婆。Gendut你笑啊。 Jadi yang六儕人啊？ 六儕啊，六儕有老婆个，該都無養過，無養貓啊。 你是因為我tekan啊，佢阿媽語言， 該tekan有麼tekan啊？該佢tekan，該佢都分你，佢都毋會分你開个牌哇？你佢tekan？該你跟開妹子，開妹子个牌啊，都開翻，開老婆个牌，該佢tekan，佢都開佢單儕个牌哇？佢用麼个tekan啊？ 我係啊。 我這樣。 啊，你看下啦，我23个語言來，佢會得tekan。 佢毋曉，你啊，pokoknya六儕倈仔呢，有老婆个都無養過啊。 哦，哎，毋係，𠊎也講下，有下个無？ 哦，係，𠊎無變啊，六啊，無啦，無啊，連六隻有老婆个，佢等會分佢檢經驗了。 我佢超過50%過，自家兩班來講啊，係無？ 哦，係，係。 啊，佢係講了，你要上進進啦，kawan啦，你袂愛讀个咯，kalau你毋愛聽佢，你係咩ngarang个呀？係ngarang，𠊎分老公打死，分火車翕死。 哦，係，經驗，經驗berbagi pengalaman講到哪，berbagi經驗。 你啊，照𠊎自家，係𠊎ngarang講話啊，對這50年个啊，𠊎分老公翕啊。 係。毋會講啦，毋會講雷公協嘅，毋會講雷公協嘅啦，你睡無睡死啦，該你都無出門啊，分雷公協你。 我係，𠊎睡無睡死啊。 啊，樣呢，個靚啦。 到𠊎行出大路，分摩托撞死啊，搞到𠊎講。 該你無出路啊，該你，該對對，該你無出大路先啊。 有，成日有出大路。 睡無睡死哇，最好誒。 睡無睡死，講又喊，𠊎先照過來自家，啊， 可以，可以。啊，著，著。啊，也有做咯。 𠊎講，你老婆啊，這會出去食人骨，會分人掉你啊，這，阿灣。這東西毋相同啊，你掉啊落去死啊，這有熱啊。佢比吂掉去死个熱，這都無恁多，這都過多啊，因為佢有得出去个，佢會出去个，佢會較親有个長度啊，係無？ 哦，係啊，樣啊。 啊，jadi佢vaksin這，佢vaksin這，分人禽个vaksin，自家vaksin這，itu sangat beda gitu咯。 Beda啊。 啊。啊，過來這个心肝這毋停啊，噗噗噗噗噗噗樣啊，佢心跳啊，你可以試个心肝跳起。 佢心肝動啊，佢會用噗啊，佢alasan係麼个啦？你有知無啦？ 你講就知道啊，佢心肝亂啊。 哦，毋停啊。 啊，毋停啊。啊？ 啊。啊，kawan你係經驗哦。意思，你會curiga樣啦吼，curiga你老婆selingkuh無啊？你咪兩個tanda-tanda咯，看會發發無？兩個tanda呀？會發發無？你老婆心肝會亂無？樣啦。 Ya，該poin ya，啊，該poin pertama。Pokoknya你試啊咯，udah beda了啦。啊，過來个心肝一下亂去去啦，該分你該知道了啦。𠊎跟你講。 緊聽哦。 啊，該poin ya, poin pertama, poin kedua。過來你湊佢，這時節佢無麼愛佢懶懶。Itu poin ketiga。 無麼nafsu樣啦，無麼nafsu啊。 無麼nafsu，無麼nafsu。 啊，kawan，你係經驗哦。 Ya，啊，itu。Kalau merasa𠊎講錯，merasa𠊎講毋對个話，小組𠊎 全部學習。 全部學習哦，全部學習哦，毋對𠊎 fitnah。啊，但𠊎講murni ya, kalau itu kan. OK，就這樣。 啊，kawan。啊，所以你看到樣會發發，啊，老婆心肝會亂，啊，毋停，啊，該你都愛注意个地方啦，講到啦，愛注意了，愛小心了啦。 啊，kalau你毋相信，該你也無奈拗，也無買，你猜猜奈猜，該你猜到3年，該你可以membuktikan佢个。 係。好。 啊，分你poin ketiga dah，你愛membuktikan seseorang對你啊，dah，驚怕佢走來啊，dah。 經驗哦，每日做老公做事做會死，乜毋知老婆會背後會佮人，你該分人脫了，你毋知你个做轉來，乜毋知，這係分你經驗啊。這係你好个來啵，berbagi pengalaman呢，berbagi ilmu啊。 Kalau你笑講salah，你反過人怕你尋𠊎，你等𠊎衝𠊎也無用。𠊎死到上天堂。 自家莫講名个，自家莫講番婆人个名个，有人會尋你？ 哦，係。Kalau有个知道merasa毋對啊，毋著啊。啊，𠊎死到上天堂。 該也叫𠊎毋著啦，該都沒幾次啊，該男子人次啊，叫𠊎有的。你想，你識講咯，像話對應到啊。該叫𠊎有次啦，該叫都分男子人次啊，男子人樣的啊。 佢merasa佢著啊，毋會分人睡啊，分𠊎講壞啊，該个意思啊。 Iya, tapi kan佢有bukti，佢bukti，佢都沒幾次，佢會知呐。 哦，係。Jadi，該poin，聽男子人个都恁樣，女子人个都恁樣啊，啊，該rasa begitu ya。 啊。你對笑用啊，terima，可以komen，可以komen，可以komen，你無呐？可以不用，enggak terima用啊。 Jadi gimana? Hati-hati. Jadi gimana perasaan kalian gimana? Kakak itu saya講下佢mau你去問啊。 係，你兜penonton，你有時幫下，Sony Hong講到个經驗啊，你兜笑有毋對無？可以protes相機啵，也會毋對啊，可以一對來啊。Kalau你兜係無komen，berarti Sony Hong講到會都著了，个對了哦。你係hakim係考得出了哦。 係啊。Tapi無麼敢，敢帶兵hakim講。 Berarti你講著啦。著到hakim考得出吧？你又愛想啊，你hakim無，你老虎接住个啦。 啊，老虎接住，像麼个講麼呢？問你啲書還詳細無啊？ 你也見人啊，練小啊，兩萬想。鳥，無想做得。 𠊎係你詳細哦，本人想用來用感哦。跟人來吧。 無。因為這𠊎講這毋真人个hakim無，這𠊎有得夠經驗無，hakim無，𠊎敢講hakim無。 哎，這個禮拜都阿彌陀佛个，為何湊你都就醉？阿彌陀佛，禮拜這個。 這個禮拜了，老實講了，都阿彌陀佛。 哎。 無搞無事，無搞落路，無搞事情。 你有隻人講啊，師傅，room用林巴到gosip kamu，kalau佢room裡係無gosip，Sonia問佢曉鬧無啊？你問佢啊，係無講Sonia問佢曉鬧無啊？ 𠊎這曉落去，佢都該班gosip，kawan，因為𠊎這裡行好个，行好个。 咩？你講佢啲Sonia，你講佢啲喊佢答應佢啊？Kalau你講佢啲啊，Sonia講啊，kalau你room無講Sonia，該名曉鬧無？你問佢樣啊？佢帶你名哦，咪在這邊鬧啊。 Gosip麼東西，𠊎接破咧。 你想你這係啊，又被搬進到啊。意思講你啊，講你啊。有沒有譜？ 你看。 佢搬進你，放佢鬧啊，放佢room鬧啊，你會同你識佢講喂。有日佢搬進你，佢講啊，哎，你驚我到來，問到有問有問，佢這搬進你想我，佢都吵，佢都發，你聽識真真啊，佢个話𠊎都聽識佢都啊。 講係恁多人啊。 該咪來佢發你名名多人啊。 毋想，無penting。啊，𠊎也 啊，佢咪energy，這個energy咧，佢用啊，用講話。 你把當𠊎吵个，健康人啊， 你吵个鬧啊，吵个鬧啊，無你無講，也免曉鬧咩？自家無變成人啦，因為自家有名假人，毋曉啊，毋曉。 佢搬你搬進啊，搬進，阮日佢講个話，𠊎聽識識啦，佢講啊。 你搬人家分𠊎接牙水，你啊，這人是樣來上哦。 哎。 啊，因為分𠊎接牙水咧，𠊎有甲咧牙人講話喲，因為𠊎腦屎靈个人咧，毋曉。 哎。 無一輪上，無又上兩輪哦，兩輪上，無又上三輪哦，berarti你都來請𠊎咧，berarti你無堵𠊎，你來𠊎這隻。 該咪毋係啦，佢放佢鬧啊。佢放佢鬧啊，你知無？放佢鬧啊，有kepentingan啊。像自家个無kepentingan，搞TikTok東西，自家cuma尋hiburan。 𠊎尋hiburan啊，𠊎無untuk kepentingan啊。 自家你看，自家都有講人个名無呢？毋係自家有講人个名啦，都袂記得講自家，講人名啦。 係哇，你分𠊎，佢反分𠊎罵你啊，你睇見先？無kepentingan个人啊。 啊。帶人名聲。啊，有人有人知佢講个，分你聽識，佢講啊。哎，所以你毋會驚到來，毋會驚啊，佢講樣般樣般，其實反正你想愛吵啊，你聽識佢个話，真真。 你看𠊎無，𠊎放佢下，𠊎看𠊎都毋會看啊。 該呀，該尾就聽識識个尾啊，自家都有樣个隨時。人家講个尾，自家都想起來个。 𠊎這家家不在人講尾啊，𠊎都很衰啊，𠊎同你講。 沒錯了。這講尾都看人家講尾啊。 人家講尾都𠊎看人尾啊，apalagi kan你个半身下水，你分講尾，無用了啊，無用了啊。 係啦。𠊎比較真真實實、真真靈靈个人，甲你識𠊎个人講，我毋需要，tidak, bagi𠊎 tidak ada harganya gitu loh。 你想一下，叫貼你講講，你爸姆你得到了，金骨個人啊擺出，你想一下樣个人，你想一下，你想了，還有樣个人啊，你想佢。 啊，佢無放下來休息啦，佢無。時間要到，自家也 好，可以。 自家毋會亂亂打个意思。 好啊，你，跟你婆婆，跟你婆婆一條上，𠊎都知知那種。 像小左你講个，給我呀，有無？小左你講个，給我呀。 OK，OK。哦，哦。 你講个，我有一隻白眼眼个，𠊎無辦法啦。 係啦，這個男子人，係，係，OK，好啦。 𠊎小左你看到有𠊎，你講个，給我呀。𠊎講啊，我就有一隻白眼眼啊了，一隻心中。OK，𠊎時間个全部講完，拜拜。